শুভ সন্ধ্যা পিলা মানে লনৈত্ব বিনীব চ্যানেল সমস্ত স্বাগত পিলা মানে আশা করি সমস্ত ভালোভাবে থাক সুস্থ হয়েকি থাকব তাহলে চালু পড়া আজ সমাজ বিষয়ের হল ওড়িয়া ব্যাকরণ ক্লাস নাইন র সমাজ বিষয় হল তৃতীয় অধ্যায় পিলা মানে ডে করি দেখ অনুশীলনী ফস্ট কোশ্চিন রয়েছে সমাজ কাহকু কোহতি ଉତ୍ତର ପରସ୍ପର ସମ୍ବନ୍ଧ ଥିବା ଦୁଇ ବା ତୋଧିକ ପଦକୁ ଏକ ପଦରେ ପରିଣତ କରିବାକୁ ସମାଜ କୁହାଯାଏ ତାପରେ ସେକେଣ୍ଡ କୋଶ୍ଚିନ୍ ଦେଖ ବିଗ୍ରହ ବାକ୍ୟ କାହାକୁ କୁହନ୍ତି ଉତ୍ତର ଦେଖ ସମାଜରେ ଥିବା ପଦମାନଙ୍କର ପରସ୍ପର ସମ୍ବନ୍ଧ ଜାଣିବା ପାଇଁ ଯେଉଁ ବାକ୍ୟ ଗଢ଼ାଯାଏ ତାକୁ ବିଗ୍ରହ ବାକ୍ୟ କୁହାଯାଏ ନେକ୍ସଟ୍ ତିନି ନମ୍ବର କ୍ୱଶ୍ଚିନ୍ ଦେଖ ସମସ୍ୟମାନ ପଦ କାହାକୁ କହନ୍ତି ଆନ୍ସର ଦେଖିବା ଯେଉଁ ପଦ ଗୁଡ଼ିକ ମିଶି ସମସ୍ତ ପଦ ଗଠିତ ହୁଏ ତାକୁ ସମସ୍ୟମାନ ପଦ କୁହାଯାଏ ପିଲାମାନେ ଏଠାରେ ଉଦାହରଣ ମାଗି ନାହିଁ କିନ୍ତୁ ତୁମେମାନେ ବୁଝିବ ବୋଲି ମୁଁ ଏଠାରେ ଗୋଟିଏ ଉଦାହରଣ ଦେଇଛି ଦେଖ ସିଂହାସନ ହେଲା ଏହା ହେଉଛି ଏକ ସମସ୍ତ ପଦ ଏଥିରେ ସିଂହ ହେଉଛି ଗୋଟିଏ ସମସ୍ୟାମାନ ପଦ ଆଉ ଅନ୍ୟ ସମସ୍ୟାମାନ ପଦ ହେଉଛି ଆସନ ହେଲା ଉଭୟ ଦୁଇଟି ମିଶିକି କ'ଣ ହୋଇଛି ଏଥିରେ ସିଂହାସନ ହୋଇଛି ତାପରେ ଚାରି ନମ୍ବର ଦେଖ ପୂର୍ବପଦ ପ୍ରଧାନ ସମାଜଗୁଡ଼ିକର ନାମ ଲେଖ ହେଲା ପୂର୍ବପଦ ପ୍ରଧାନ ସମାଜଗୁଡ଼ିକ ନାମ ହେଉଛି ଅବଳିଭାବ ସମାଜ ନିଷିଦ୍ଧାର୍ଥକ ବହୁପ୍ରିହୀ ସମାଜ ଓ ଦୁଇକୁ ସମାଜ ପାଞ୍ଚ ନମ୍ବର କୋଶ୍ଚିନ୍ ଦେଖ ଉପପଦ କାହାକୁ କହନ୍ତି ଉତ୍ତର ଲେଖିବା କେତେକ ପଦ ଗଠନ କରିବା ପାଇଁ ଧାତୁ ପୂର୍ବରେ ଆଉ ଏକ ପଦ ଯୋଗ କରାଯାଏ ଏହାକୁ ଉପପଦ କହନ୍ତି ତାପରେ ନେକ୍ସଟ ଦେଖ ଛଅ ନମ୍ବର କୋଶ୍ଚିନ୍ ଉପମେୟ କାହାକୁ କହନ୍ତି ଉତ୍ତର ଦେଖିବା ପ୍ରକୃତ ବସ୍ତୁ ବିଷୟରେ ଯେଉଁ ଉପ ତୁଳନା ଦିଆଯାଏ ତାକୁ ଉପମେୟ କୁହନ୍ତି ତାପରେ ଦେଖ ପିଲାମାନେ ସାତ ନମ୍ବର ନିମ୍ନଲିଖିତ ସମସ୍ତ ପଦ ଗୁଡ଼ିକର ବ୍ୟାସବାକ୍ୟ ସହ ସମାଜର ନାମ ଲେଖ ପିଲାମାନେ ଏଠାରେ କେତୋଟି ଶବ୍ଦ ଦିଆଯାଇଛି ତାର ଆମେ ବ୍ୟାସବାକ୍ୟ ଲେଖିବା ଓ ତା'ର ସମାଜର ନାମ ଆମେ ଏଠାରେ ଲେଖିବା ତାହେଲେ ଦେଖ ତାହେଲେ ଆନ୍ସର ଦେଖ ପିଲାମାନେ ଘର ମୁହାଁ ଏହାର ବ୍ୟାସବାକ୍ୟ କ'ଣ ଦେଖ ଆଉ ତାର ସମାଜ କ'ଣ ଦେଖ ଘରକୁ ମୁହାଁ ଦ୍ୱିତୀୟ ତତ୍ପୁରୁଷ ସମାଜ ତାପରେ ଦେଖ ତନ୍ତ ବୁଣା ତନ୍ତରେ ବୁଣା ଆଉ ସମାଜର ନାମ ହେଉଛି ତୃତୀୟ ତତ୍ପୁରୁଷ ସମାଜ ତାପରେ ଦେଖ ମନ ରୁଚା ମନକୁ ରୁଚି ଯିଏ ତାପରେ ସମାଜର ନାମ ହେଉଛି ଉପପଦ ତତ୍ପୁରୁଷ ସମାଜ ନେକ୍ସଟ ଦେଖ ଜନ୍ମାନ୍ଧ ଜନ୍ମରୁ ଅନ୍ଧ ଆଉ ସମାଜର ନାମ ହେଉଛି ପଞ୍ଚମୀ ତତ୍ପୁରୁଷ ସମାଜ ତାପରେ ଦେଖ ପିଲାମାନେ ପ୍ରଜାତନ୍ତ୍ର ପ୍ରଜାମାନଙ୍କ ତନ୍ତ୍ର ଆଉ ସମାଜର ନାମ ହେଉଛି ଷଷ୍ଠୀ ତତ୍ପୁରୁଷ ସମାଜ ହଂସ ଡିମ୍ବ ହଂସର ଅଣ୍ଡା ବା ଡିମ୍ବ ହେଲା ଷଷ୍ଠୀ ତତ୍ପୁରୁଷ ସମାଜ ନେକ୍ସଟ ଦେଖ ଅନାବିଲ ଅନାବିଲର ବ୍ୟାସବାକ୍ୟ ଦେଖ ନ ଆବିଲ ଆଉ ସମାସ ହେଉଛି ନଞ୍ଜ ତତ୍ପୁରୁଷ ସମାଜ ପରେ ଦେଖ ଅନ୍ତେବାସୀ ଅନ୍ତରେ ବାସ କରେ ଯେ ତାକୁ ଆମେ କ'ଣ କହୁ ଅନ୍ତେବାସୀ ଆଉ ସମାଜ ହେଉଛି ଅଳୁକ ସମାସ ପାଦ ପଦ୍ମ ବ୍ୟାସବାକ୍ୟ ହେଉଛି ପାଦଟି ପଦ୍ମ ପରି ଆଉ ସମାଜ ହେଉଛି ଉପମେତ କର୍ମଧାର ସମାଜରେ ଦେଖ ରେଲ ଗାଡ଼ି ରେଲ ଉପରେ ଚାଲୁଥିବା ଗାଡ଼ି ଆଉ ସମାଜର ନାମ ହେଉଛି ମଧ୍ୟପଦଲୋପି କର୍ମଧାରାର ସମାଜ ଦେଶାନ୍ତର ଏହାର ବ୍ୟାସବାକ୍ୟ ହେଉଛି ଅନ୍ୟ ଦେଶ ଆଉ ସମାଜ ହେଉଛି କର୍ମଧାରାର ସମାଜ ତାପରେ ଦେଖ ଦମ୍ପତି ଦମ୍ପତି କହିଲେ କ'ଣ ପିଲାମାନେ ପତି ଓ ସ୍ତ୍ରୀ କିମ୍ବା ତୁମେ ଲେଖିପାରିବ ସ୍ୱାମୀ ଓ ସ୍ତ୍ରୀ କ'ଣ ହେବ ଦ୍ୱନ୍ଦ୍ୱ ସମାଜ ତା'ପରେ ପିଲାମାନେ ଦେଖ ଦଶାନନ ଦଶାନନ କହିଲେ କ'ଣ ଦଶଟି ଆନନ ଯାହାର ଏହା ହେଉଛି ବହୁବ୍ରୀହି ସମାଜ ଲାଷ୍ଟ ଦେଖ ଆଜୀବନ ଜୀବନ ଥିବା ପର୍ଯ୍ୟନ୍ତ ହେଉଛି ବ୍ୟାସବାକ୍ୟ ଆଉ ତାର ସମାଜ ହେଉଛି ଅବ୍ୟୟ ଭାବ ସମାଜ ତାପରେ ପିଲାମାନେ ଏଇଟ୍ ନମ୍ବର ଦେଖ ନିମ୍ନଲିଖିତ ପ୍ରତ୍ୟେକ ସମସ୍ତ ପଦ ପାଇଁ ବନ୍ଧନୀ ମଧ୍ୟରେ କେତୋଟି ଉତ୍ତର ଦିଆଯାଇ ଦିଆଯାଇଛି ଠିକ ଉତ୍ତରଟି ବାଛି ଲେଖ ପିଲାମାନେ ଏଠାରେ କେତୋଟି ଶବ୍ଦ ଦିଆଯାଇଛି ଆଉ ସେହି ଶବ୍ଦର বন্ধনী মধ্যে ব্রাকেট মধ্যে কন দিয়েছে তার অপশন দিয়ে যাই তাহলে যেটা ঠিক লাগবে হল ঠিক শব্দটি কমে কন করা বাছিকি লেখা দেখ প্রথমে অ নম্বর চির দুঃখ চির দুঃখ দেখ অপশন দিয়েছি তৃতীয় তৎপুরুষ দিয়েছি দ্বিতীয় তৎপুরুষ আইগু সমাজ তো আনসর হব দেখ অলরেডি আগর অন্ডরলাইন করেদি দ্বিতীয় তৎপুরষ সমাজ দেখ খ নম্বৰ কন্যাৰত্ন হেল তাৰ অপশন গুড়িক দিয়া যায় উপমান কৰ্মধাৰয় উপমিত কৰ্মধাৰয়ূপকৰ্মাৰ ত'লে কন্যাৰত্ন হৈ যাব আমাৰ ৰূপক কৰ্মধাৰয় নম্বৰ দেখ দিয়া যায় নিৰ্ভয় আৰু তাৰ অপশন গুড়িক দিয়া যায় নিষেধাৰ্থক বহুপ্ৰিহী নঞ্জ তৎপুৰুষ আছে দেখ নিত্য সময় আনচৰ হ'ব নিষেধাৰ্থক বহুপ্ৰিহী সমাজ নম্বর দেখ নিঘঞ্চ আপশন রে দিয়ে যাই নঞ্জ তৎপুরুষ নিষেধার্থক বহুব্রীহী আউ অবীভাব সমাজ তাহলে নিঘঞ্চ কণ নিঘঞ্চ গোটি অব্যয়ীভাব সমাজ হল ও নম্বর চন্দ্রমুখ উপমান কর্মধারয় মধ্যপদলুপি কর্মধারয় আন্দ্ব দিয়ে যাই অপশন রে এটার আনসর হয়ে উপমান কর্মধারয় ন নম্বর দেখ মানে বন্ধনী মধ্য ঠিক বিগ্ৰহ বাক্যটি বা পিলা মানে এই শব্দ দিয়া যায় আৰু তাৰ অপশ্যন দিয়া যায় তাৰ ঠাৰু আমি বিগ্ৰহ বাক্যটি আমি ঠিকটা যে বাছিকি দেখিবা দেখ ঘনশ্যাম ঘন শ্যাম ঘন পাৰিশ্যাম যে ঘন সেই শ্যাম এই তিনিটা অপশন হ'ল ত' ঘনশ্যামৰ সঠিক বিগ্ৰহ বাক্যটি হ'ব ঘন পৰি শ্যাম পিলা মানে দেখ মোক আগৰ অণ্ডৰলাইন কৰি দিছে তুমি দেখি লিখিব হ'ল তাৰপৰা নেক্সট খ নম্বৰ দেখ ন নম্বৰৰ ভগাৰী হছা হেল অপশন দিছে হচু বা ভগাৰী ভগাৰী যেতিবলে হচে ভগাৰী দ্বাৰা হসা ত' আনচৰ হৈ যাব ভগাৰী হচাৰ ভগাৰী দ্বাৰা হসা হেল গ নম্বৰ দেখ তাৰপৰা ৰাজহ ৰাজহৰ অপশন গুড়িক দিয়া যি হংস মানৰ ৰাজা ৰাজাংৰ হংস ৰাজা হংস এই সঠিক উত্তৰটি হ'ল হংস মানৰ ৰাজা ৰাজহ হেল সূৰ্পণ খা ঘ নম্বৰ দেখ সূৰ্পণখা অপশন দিছে ৰাৱণৰ ভৌণী সূৰ্পপৰি নখ যাৰ সূৰ্প অটে নখা ত'লে পিলা মানে আনচৰ হৈ যাব সূৰ্প পৰী নখ যাহাৰ তো আমি সূৰ্পণখা কওঁ হেল তূল প্ৰতীকূলৰ অপশন দি সবুকূল এই কূলৰু কূল পৰ্যন্ত কূলৰ বিপৰীত আনচাৰ হৈ যাব কূলৰ বিপৰীত হেল দেখ দহ নম্বৰ পিলা মানে দহ নম্বৰ এগুক সমস্ত পদ কণ হ'ব লেখ হেল দেখ ক নম্বৰ বিগত হৈছি পত্নী যাৰ ইয়াৰ আমি সমস্ত পদ লিখিবা হেল আনচাৰ দেখ বিপতী ক তৰ দেখ নেক্সট খ নম্বৰ চৌপদৰ সমাহাৰ তাক কণ কয় দেখ আ হ'ব চৌপদী তাৰপৰা গ নম্বৰ দেখ কাক পৰীকৃষ্ণ তাক কণ কয় কাক পৰী কৃষ্ণ কাক কৃষ্ণ হেল তাৰপৰা ঘ নম্বৰ দেখ নৰমান অধম তাক কণ কয় নৰমান অধম নৰধাম তাৰপৰা অ নম্বৰ দেখ পশ্চাদগমন অনুগমন নেক্সট দেখ এগারো নম্বর পিলা মানে নিম্নরে দিয়ে যাই প্রত্যেক ধাড়ি ভিন্ন ধর্মী শব্দটি বাছ হল পিলা মানে এখানে অপশন্স দিয়ে যাই হল তা দেখ ভিন্ন ধর্মী শব্দ কণ তা আমি অন্ডরলাইন করা কিংবা তাকে বাছিকি লেখা দেখ ক ন্বর সন্ধি সমাজ সমস্ত পদ সহার্থক বহুপ্রীহী পিলা মানে ଦେଖ ଏଠାରେ ସମାଜ ରିଲେଟେଡ଼ ସବୁ ଅଛି ଏଠାରେ ଭିନ୍ନ ଶବ୍ଦ ହେଉଛି ସନ୍ଧି ତେଣୁ ସନ୍ଧି ହେଉଛି ଭିନ୍ନ ଶବ୍ଦ ହେଲା ଖ ନମ୍ବର ଦେଖ ନଦୀ ଜଳ ମାତୃଭାଷା ପ୍ରଜାତନ୍ତ୍ର ଓ ସମାଜ ହେଲା ଏଠାରେ କ'ଣ ହେବ ସମାଜ ହେଉଛି ଭିନ୍ନ ଶବ୍ଦ ତାପରେ ଦେଖ ଗ ନମ୍ବର ସତ୍ୟବାଦୀ ମଧୁପ ଯୁଧିଷ୍ଠିର କୁଲବୁଡ଼ା ଏଠାରେ ଭିନ୍ନ ଅର୍ଥ ପ୍ରକାଶ କରୁଥିବା ଭିନ୍ନ ଧର୍ମୀ ଶବ୍ଦଟି ହେଉଛି ଯୁଧିଷ୍ଠିର ঘ নম্বর দেখ পূর্ণচন্দ্র মুখচন্দ্র চন্দ্র মুখ চাঁদমুহ এখানে ঘ নম্বর আনসার হব পূর্ণচন্দ্র এ হচ্ছে ভিন্ন ধর্মী শব্দ ন নম্বর সপিণ্ড সোদর স্বগোত্র সবান্ধব এখানে সবান্ধব ভিন্ন ধর্মী শব্দ তো এখানে এগারো নম্বর সমাপ্ত হয়েগাল আমি দেখবা বার নম্বর কণ অম্বর দেখ যো সূত্ৰ হংস মানৰ ৰাজা কুজৰে পৰিণত হৈছি সেই সূত্ৰৰে সমস্ত পদৰে ৰাজ পূৰ্বপদ হৈ আও তিনোটি শব্দ গঠন কৰ পিলা মানে এই কোৱা যায় যেপৰি হংস মানৰ ৰাজা ৰাজহ কোৱা যায় ঠিক সেইপৰি আমি এপৰি তিনোটি শব্দ লিখিবা যাৰ পূৰ্বৰে যাৰ আগৰে কণ থব্দটি এড হৈ হেল্ল' আনচাৰ দেখ লী রাজনীতি রাজুত রাজকুমার রাজপথ ও রাজপথ পিলা মানে তুমি চাহিলে আও যদি জাগত তাহলে আউবি লিখিপার কিন্তু এখানে তিনোটি মানিচি যদি বেশি লেখবার চাহুচ তাহলে তারপরে লেখিপার তারপরে নেক্সট দেখ পিলা মানে তে নম্বর কন দিয়েছে কোয়েশ্চিন তে দিয়া যাই বাক্যগুড় রেখাঙ্কিত অংশস্থানরে সমাজজনিত পদ ব্যবহার করে বাক্যকে ঠিক ভাবে লেখ পিলা মানে দেখ এঠাই যি ৰেখাংকিত শব্দ হ'ল তাহুব অ'মিট কৰি হটাইকি আমি চিটিপুল শব্দটি যা ভাল লাগিব তাহে এড কৰিবা হেল্ল' ক ন্বৰ দেখ কৈছে লোকটি অন্য়ালিগলা ইয়াৰ আনচাৰ ক' হ'ব দেখ ৰেখাংকিত স্থানৰে আমি লিখিবা দেশা তণ্টেন্সৰে পূৰ্ণ বাক্যৰে আমি লিখিবা ইয়াক লোকটি দেশা কু চালিগলা তাৰপিছত খ নম্বৰ দেখ লুণি অটে যে লাগে হেল এঠাৰে আমি কণ লিখিবা দেখ আনচৰ পেলাই লুণি অটে যে আমি লেখিবা লুণি মাছ চৰ্টকট লিখিব লুণি মাছ লুণি মাছ পাতিকু চুৱা দি লাগে হেল এইপৰি আমি লেখিবা তাৰপিছত গ নম্বৰ দেখ স্ত্ৰীস্ত হৰিবাবু সেই কালি পুৰি যিবি পিলা মানে এঠাৰে যে শব্দ বা্য স্ত্ৰী সৈতে অতি তাৰ জাগে আমি লিখিব দেখ কাবু স্ত্ৰী ক কালি পুৰি যিবি এইপৰিনাৰ লিখা তাৰপৰা দেখ তাৰপৰা ঘ নম্বৰ দেখ নাহি ৰোগ যাৰ সেই মনৰ আনন্দ কহিলে ন সৰি হ'লে সত কথা পিলা মানে যিয়ে নিৰোগী সেই সমস্ত ক্ষেত্ৰত এঞ্জয় কৰি থাকে ত'লে দেখ আনচাৰ আচিব আমি ଅଣ୍ଡଲାଇନ୍ ବାକ୍ୟରେ ନାହିରୋଗ ଯାହାର ସେ ଜାଗାରେ ଆମେ ଲେଖିବା ନିରୋଗ ମଣିଷର ଆନନ୍ଦ କହିଲେ ନ ସରି ତାପରେ ଲାଷ୍ଟ ୱ ନମ୍ବର ଦେଖ ଗୋପାଳ ନିଜର ଶକ୍ତିକୁ ଅତିକ୍ରମ ନ କରି ଭିକାରୀକୁ ଦାନ କଲା ଏଠାରେ ଶକ୍ତିକୁ ଅତିକ୍ରମ ନ କରି ଜାଗାରେ ଆମେ ଲେଖିବା ଗୋପାଳ ଯଥାଶକ୍ତି ଭିକାରୀକୁ ଦାନ କଲା ହେଲା ତା'ପରେ ଦେଖ ଆଉ ଗୋଟିଏ ଲାଷ୍ଟ ନମ୍ବର ଅଛି ଚଉଦ ନମ୍ବର ଲେଖିବା ଦେଖ ଖ ସ୍ତମ୍ଭ ସମାଜ ସହିତ ଖ ସ୍ତମ୍ଭର ଯେଉଁ ସମସ୍ତ ପଦର ସମ୍ପର୍କ ଅଛି ତାକୁ ଯୋଡ଼ି ଲେଖ ଆନ୍ସର ଦେଖ ପିଲାମାନେ ତତ୍ପୁରୁଷ ତତ୍ପୁରୁଷ ହୋଇଯିବ ଦେଖ ଖ ସ୍ତମ୍ଭର ଗୋଠ ଖଣ୍ଡିଆ କର୍ମଧାରାୟ ହୋଇଯିବ ଖସ୍ତମ୍ଭର ଅଧର ବିମ୍ବ ଆଲୋକ ସମାଜ ହୋଇଯିବ ଅନ୍ତେବାସୀ ଅବ୍ୟୟଭାବ ସମାସ ବିବାଦୀ ବହୁବ୍ରୀହି ସମାଜ ହେଉଛି ନୀଳକଣ୍ଠ ଓକେ ତ ପିଲାମାନେ ଯଦି ଭିଡ଼ିଓଟି ପସନ୍ଦ ଆସିଛି ହେଲା तेल प्लीज सांग सहित सेयार कर दि लाइक कर आ सबसक्राइब कर दि है आग को आम आंदर सुंदर वीडियोस देखा पाइबा धन्यवाद